지금 바닥을 보시면 레미네이드인데 이렇게 뭐 워터 데미지가 나서 많이 올라왔죠. 시간이 지났기 때문에 지금 많이 이렇게 지금 레미네이드가 이렇게 부풀어 오른 상태입니다. 그리고 이 스팟이 워터 데미지가 나서 많이 이렇게 울퉁불퉁해져 있고, 그래서 지금 이 레미네이드가 또 캐비넷 밑으로 들어갔기 때문에 또 이 캐비넷도 그 터킹이나 이런 데는 지금 물에 젖었습니다. 그래서 캐비넷도 지금 보험회사에서는 캐비넷 그 상탑은 놔비두고 이 그라나이트는 놔비두고 캐비넷 쉘브도 놔비두고 이 바깥 부분만 교체를 하라고 그러는데, 그렇게는 작업이 아주 힘들죠. 그래서 다 갈 수 있는 부분으로 보험회사하고 딜을 해야 되고 또 얘기를 하게 될 것입니다.